자 여러분들 이제 3편에서 이제 3편 시작하도록 하죠. 일단은 여기 있는 흑요석 있는 거 보니까 일단은 인챈트를 해서 인챈트 테이블 어디 있을 것 같아. 그리고 다이아몬드 코킹이 캐라는 뜻인 것 같아. 그리고 왠지 여기 그림으로 이 땅이 이상하지 않습니까? 근데 한번 들어가 볼까요? 어떡하네? 와 죄송합니다. 됐다. 흑요석 3개. 흑요석 3개와 다이아 하나, 책 하나 이렇게 준 거 보니까 인챈트 테이블 만들려는 소리가 있어. 인챈트 테이블 만들려면 다이아몬드 2개와 흑요석 1개 더 필요하다 했지? 흑요석 1개 더 만들자. 다이아몬드 코킹이 있으니까 편하네. 이거 하나만 더 캐가지고 이거 효율로 하자. 효율. 인챈트 테이블 해가지고 하고 구현대에서 청금석 다이아몬드. 아 잠만 나 레벨이 없어. 레벨 1레벨밖에 없었어. 일단은 그냥 하도록 하죠. 여기 다이아몬드가 있기 때문에 다이아몬드를 없네. 일단은 저쪽 이제 다시 들어가 볼게요. 왠지 여기 있을 것 같단 말이야. 여긴 돌을 캐서 저기까지 한번 올라가 보자. 돌을 빨리빨리 캐자. 오 마이 갓. 잠만 잘못했다. 내 방송 느는 것 같아 이거. 여러분들 생각 안 하시겠지만 내 방송 좀 많이 봤으면 좋겠다. 근데 나름 열심히 하고 있는데. 이건 뭐지? 데니 권총 같아요. 이건 데니 권총? 오, 활이 있네. 야, 근데 이거 블록한 것처럼 하나 볼까? 혹시 모르니까. 혹시 모를 대비에 의해서. 아니다, 바꿔서 나는 넌 중간으로. 가득하죠? 유적이 꽤나 큰 것 같아. 길을 잃어버릴 수도 있어. 조심하자. 왠지 미로 같다. 이상한 생물차 설마 여기 있는 건가? 좀비 나온 조심. 익사의 처형들? 옛날에 익사의 처형들 이런 처형들이 뭐야? 야야야야야! 솔직히 이거 아니지. 야 따라와. 자식. 사실 아이템 같은 건 다 많이 얻었네. 그 아이템 있었으면 아마 야야. 잠깐만 이거 뭐야? 이거 있어? 제 1과목 여기 있다. 오 잠깐만 이거 필요 없어. 근데 이거 잠깐만 이거 6월 아니야? 잠깐만 이거 바꿔야지. 6월과 바꿨다. 잠깐만 여기 뭔가 있어. 오케이 왔다. 이곳은 돼지꽃이다. 다니가 좋아하는 곳이지. 대신에 사건을 때마다 무슨 일이 생기면 데이지꽃을 놓고 흔적을 남겨놓지. 여기서 데이지꽃이 여기 있네? 설마 이리로 되니까 좀 따라가보자. 오른쪽 데이지꽃이니까 데이지꽃 있다. 이쪽이야. 누구 피지 설마? 제 이가 무슨 소리가 들린다. 한번 다른 곳에 있는 길을 가봐야겠어. 세이브 본 거 아니고 잠만. 여기는 흑요석 3개를 좀 설치할게요. 잠만. 자갈 여기 있었어. 자갈 너한테 있었어. 자갈 캐면 이렇게 안 나오지 참. 야, 여기 물 설치하면 되잖아. 잠시만. 다 본 거 봐. 이렇게 하고 됐다. 짱 웃긴다. 가만히 있으라. 어서 가져가자. 저 옆구멍에 넣어주세요. 자갈?
자갈 없네. 됐다. 오 뭐야? 와우. 이런 구리? 헐 쩐다. 야 역시 갈 떨어지지 말라고. 혹시 모르니까 또 필요할 수도 있어 이거 양동이. 혹시 모르니까 가자. 일단 가서 갖고 오자. 야, 자 오케이 가자. 아 잠깐만 문 끊어줘야겠어. 아! 털 차는 거 봤다. 우리 설치되네! 헐. 미치겠다. 환장하겠네. 아직 바꿔서 올라가자. 괜히 왜 이거 이렇게 올라가? 이렇게 올라가면 되지. 이렇게 올라가면 되지. 역시 나 똑똑해. 일단 다른 곳에 있는 것보다는 여기에 모래가 있으니까 모래를 하고 가자. 가자 출발. 자 가자. 아휴 항상 먹어본 적이 없네. 세상에 몇 년 전에 행복을 얻는 이 사람이 여기 왜 이러겠어. 검은 눈 속은 피. 나도 이제 가문문이 열렸다. 나는 살짝 눈을 뜨고 옆을 봤다. 실수다. 이 할아버지 난 이런 가만히 있었다. 사진에도 아무도 안 왔다. 그러니까 이상한 소리가 들어온다. 밤물에도 산을 앞을 봤다. 보다 보시게 하는데? 잠깐만. 묘기를 읽고 오세요. 악마가 있을 리가 없어. 설마 병을 이보는 것도 설마 되니? 괜히 괜찮은 친구가 놀다가 제발. 여기가 어디지? 오 신이시여 제니스 여기서 다 이러면서 아니 너 절대 안 가. 내 마지막 부탁이야. 제발 이 집을 떠봐. 아야 너 없이는 난 틀렸어. 내방 주방을 노사고 있는 철사들이 내 몸을 불러가. 내가 이 집을 빠져나가는 방법을 알고 있어. 그럼 부서치지 마. 너라도 나가면 난 괜찮아. 무슨 소리지? 조이스가 벌써 제니스 넌 이 집을 빠져나가야 돼. 이쪽 입구에서 큰 나무가 있을 거야. 괜찮아 되니? 큰 나무를 보면 그림이 있어. 내가 유적을 조사하던 중 발견한 거야. 그 그림 아래 파보면 광산으로 쓰던 패권이 있어. 그 선로를 따라가. 지금까지 고마웠어 제니스. 빨리 가. 뭐야 알았어 빨리 갈게. 미안해 제니야 미안해. 부셔버릴게 제니야 미안해. 제니야 내가 널 지켜주지 못해서. 제니야 사실은 너 여자인 거 다 알고 있어. 제니야 나 어디로 나가야 돼. 제니야 사랑해. 난 네 여자인 거 알고 있어. 그 그림 거기 밑에 파면 있다 했지. 그리고 나가는 것도 모르겠어. 근데 나 지금 어떡하냐 이거. 어디가 나가는 곳이야. 야 이거 뭐야. 나가는 곳도 어딘지 모르겠어 솔직히 지금. 여기 아닌데. 제끼지 말아야 돼. 너무 아프다는 거 모르잖아. 저기가? 여기 아니야 이쪽인가? 이쪽인가? 여기다. 야, 저 좀비다. 아까 전에 거기 여기 분명히 여기 아까 전에 거기 그림 거기 밑에 파보면 있댔지. 다이아몬드 호킹이 그 그림이 왠지 이상하다 했어. 그림 밑에 다 파보면 있댔지. 잠만 야 뻥치지 마. 그림 밑에 파보면 잠만 그 큰 나무 말한 건가? 큰 나무 거의 이제 만약에 여기에 그림이 없으면 그때 그 선로로 따라 나가랬는데 이제 저 이제 못하면 깨고 나가도록 하겠습니다. 그 큰 나무에는
그럼 일단은 근데 이스터 에그를 일단 깨보도록 하겠습니다. 생각하기에는 그 데니가 아까 말했던 거 있잖아요. 거기에서 제가 듣다 보면 이제 여기 잠시만, 아니 끝나면 그림이 떴는데 어디다 하는 거야 그림이? 밑에 그림 밑에 파버렸는데 그림 밑에가 베드락이라 가지고 그림이 있다는, 잠시만, 그림이 있다는데 그림 밑에 파버렸어. 빨리 가보자. 거기까지 다시 가기 힘들어. 근데 그래도 가고 싶어요. 다시 가요. 다시 가서 한번 보고 와요. 제대로 보고 왔어야죠. 아니 그게 아니라 제가 제대로 보고 싶어. 저 다시 보고 싶어요. 지금 다시 보고 싶어 미치겠는데. 미치겠어요. 지금 큰 나무가 어디냐고. 큰 나무가 그치. 다시 들어가 볼까? 그 폐광 한 가지 그림 그 밑에 파버렸는데 거기 폐광 선로를 따라서 가랬는데 그쵸? 그 선로 그냥 밑에 그 그림을 파보면 밑에 써 거기에. 잠깐만, 이상한데? 그 그림 밑에를 여긴가? 진짜 잠깐만, 진짜네? 잠깐만 여기였구나. 몰랐어. 여기였어. 찾았다. 아, 거기 밑에 파면 여기가 그 있다고? 저쪽 가볼까? 거기 카트가 없을 것 같아. 그냥 따라가 버렸지. 네, 여러분들 이번에 끝내도록 하겠습니다. 빨리 가자. 나 달리기도 안 돼. 배고팠어. 뛰어! 예헤! 나이스! 이제 엔딩이다. 우후! 이상한 숲의 이야기 진짜 이거 진짜 짜증나. 데니도 난 널 잊지 않아. 그 수많은 재밌는 수련을 뭐라도 마지막에 The End. 그 추석의 미스테리를 지금 끌려가는 사람들입니다. 와. 자, 여러분 어떻게 재밌게 보셨나요? 자, 드디어 숲속의 미스테리 끝냈습니다. 자, 여러분들 재밌게 보셨다면 좋아요, 구독 눌러주셔서 감사했고요. 다음에 더 재밌는 컨텐츠를 찾아뵙도록 하겠습니다. 바이바이.